큰 풍경은 보이지 않는다. 만경강 갯벌. 내륙을 흘러온 큰 강이 하구의 갯벌에 이르러 바다와 합쳐지는 풍경은 소멸이다. 강은 그 흐름을 시간과 공간 속으로 풀어헤쳐버리고 스스로 자진하는데 저녁 무렵의 만경강 갯벌에서는 그 소멸을 완성이라고 말하고 싶다. 멀거나 큰 풍경은 보이지 않는다. 먼 것들은 그 풍경을 바라보는 자를 눈멀게 한다. 기어이 바라보려는 자의 시선은 아득한 저편전환에 닿지 못하고 시선은 방향을 잃는다. 시선의 모든 방향이 열려진 공간에서 아무것도 보이지 않고 기어이 보려 하는 자의 갈등은 몸속에 가득 차오른다. 본다는 것은 아마도 걸리적거림이었던 모양이다. 눈앞에 걸리적거리던 모든 것들이 소멸해서 아무것도 걸려들지 않는 만경강 저녁 갯벌의 자유는 난감했다. 거기서 세상의 의미를 건져올리던 인식과 개념의 그물코는 일제히 터져버린다. 그물은 작동되지 않는다. 때때로 대도시의 매연과 소음 속에서 떠오르는 그 저녁 무렵의 갯벌은 공간의 풍경이 아니라 시간의 풍경이었다. 하구에 이르러 바다에 닿는 강물의 표정은 대도시의 저녁 무렵의 빌딩 너머의 하늘을 적시는 노을과 저물어가는 생애의 며칠들을 닮아있다. 공간 속으로 저무는 것들이 시간 속으로 저문다. 저무는 것들은 애잔하고도 강력하다. 저무는 것들은 그 느슨한 헐거움으로 삶의 모든 궤적들을 지워버리고 경험되지 않은 신생의 시간과 공간을 펼쳐놓는다. 자전거를 굴려서 강가까지 강물을 쫓아 달려온 사람은 저무는 것들이 펼쳐놓은 그 생의 시간과 공간으로 건너가지 못한다. 당신들과 나는 아마도 시간의 이쪽 연안에서 죽어야 하리라. 김제는 아득하다. 아득한 농경지가 끝나는 해안선에서 다시 아득한 갯벌이 펼쳐지고 바다는 그 갯벌 너머에서 신기루처럼 반짝인다. 강의 음악은 하구에 이르러 들리지 않는다. 강의 음역은 넓어져서 인간의 청력 범위를 넘어선다. 강과 바다와 갯벌이 저희들끼리만 듣는 소리가 따로 있지 싶다. 들리지 않는 넓은 음역을 거느린 강이 그 소리를 시간과 공간 속으로 풀어버리면서 갯벌 너머의 바다와 합쳐진다. 갯고랑에 떨어진 저녁의 빛들을 거두어 드릴 때 갯고랑에 떨어진 빛들은 바다 쪽으로 끌려가다가 이윽고 소멸한다. 빛들의 죽음은 모든 순간마다 생사존망이 명멸하지만 그 갯벌 전체에서 빛들의 죽음은 고요하고 가지런하다. 빛들은 어둠과 스팝되는 방식으로 죽는 것이어서 빛의 죽음은 죽음의 자취를 드러내지 않고 삶과 죽음의 경계는 지워진다. 만경강 옥구염전 뚝방에서 저무는 갯벌을 바라볼 때 삶에서 죽음으로 옮겨가는 일은 바람이 불거나 날이 저무는 일과도 같다. 도요새의 무리들은 그 뻘에 당도한다. 뉴질랜드나 오스트레일리아의 북쪽 연안에서 발진하는 도요새의 무리들은 연안에서 연안으로 이동한다. 그것들은 높은 옥탑으로 울면서 저녁 무렵의 갯벌에 내려앉는다. 이 갯벌은 그것들의 고향도 아니고 타향도 아니다. 그것들은 이 갯벌에 며칠을 머물며 두리번거리다가 다시 비행편대를 갖추어 시베리아로 떠나간다. 한 무리가 떠나고 나면 또 다른 무리가 도착하는 것이어서 갯벌의 갈대숲은 새들의 날개치는 소리로 수런거린다. 아득한 공간을 날아가는 새들은 덧없는 것들의 영원함을 전하는 기호처럼 그 아득한 갯벌에 내려앉는다. 대륙간을 날아다니면서도 그것들은 진보따리를 지니고 있지 않다. 그것들의 자랑은 무일푼의 혈혈단신에 있다. 그것들은 먹을 것과 잠자리를 예배하고 있지 않고 버리고 떠나고 또 버리는 운명을 묻지 않는다.
그것들은 퍼덕거리는 날개와 용골의 힘만으로 보호되지 않는 시간과 공간 속을 통과해 나간다. 그것들의 유선형 몸매와 기름진 용골 근육은 홀로 시공을 통과하는 자의 외로움과 강인함으로 빛난다. 원양의 바람 속을 무착륙으로 건너가는 그것들의 눈은 두꺼운 보호막으로 덮여 있고 보호막 안쪽에서 그것들의 눈동자는 다가올 시공 속의 조짐들을 예민하게 관찰한다. 그것들의 싸움은 바다에 순응하는 싸움이다. 썰물로 갯벌이 드러나면 그것들은 갯벌을 따라서 먼 바다 쪽까지 나아가 갯벌을 들쑤시며 먹이를 찾는다. 다시 밀물로 갯벌이 덮이면 그것들은 내륙 쪽으로 밀리면서 연안으로 다가온다. 물가에 앉은 새들이 사람의 마음에 도단하는 저녁 등불을 바라볼 때 새들의 마음속에 자리 잡는 풍경에 관하여 나는 말할 수 없다. 끝끝내 말해줄 수 없는 것들의 무서움이 저녁 갯벌에 가득하고 먼 거리를 자전거로 달려온 내 짐보따리는 무겁다.